ఓ పరమేశ్వర, తలపై గంగను ఉంచుకుని కాసిన్ని నీళ్లకి కరుణిస్తావు. అడవులలో సంచరిస్తూ ఓ బిల్వదళం చాలంటావు. శ్మశానమే విడిదిగా కూర్చుంటావు. చిటికెడు భస్మానికే సంతోషిస్తావు. శివ శివ అని స్మరిస్తే చాలు అన్నీ నీవై ఆదుకుంటావు. నీ దయ నా జీవితం, నీ కరుణ నాకో వరం. నీకై నేనేమివ్వగలను ఈశ్వర? భక్తితో నీ ధ్యానం చేసి నా వంతుగా ఈ సనాతన ధర్మాన్ని, నా హిందుత్వాన్ని చాటి చెప్పడం తప్ప. ఈ మహాశివరాత్రి వేళ నీ కృపా కటాక్షాలతో మహాకుంభమేళాలో ఆ గంగమ్మ సాక్షిగా త్రివేణి సంగమ సన్నిధిలో నీ నామస్మరణే ఓ రక్షగా, ఓ పంచాక్షరిగా మాత్రమే ధ్వనించేలా ఓం నమః శివాయ అంటూ నిన్ను కొలిచి సేవించే మహద్భాగ్యాన్ని కలిగించినావు. నీ దయకు నేను ఎల్లప్పుడూ దాసుడనే. ఓ నా దేవదేవ మహేశ్వర, విశ్వవిఖ్యాతమైన నీ జపంతో చేయు రుద్రాభిషేకం, కళ్యాణంతో కూడిన హోమంనకు రక్షకుడివి నీవే. మాయందు శక్తిని నింపి మా ఈ శివరాత్రి సంకల్పానికి నీవు మా ఆదిగురువై ప్రతిక్షణం తోడుండి నడిపించు పరమేశ్వర. 144 సంవత్సరాలకు ఓసారి వచ్చే మహాకుంభమేళా వంటి అపూర్వ ఘట్టంలో పాలు పంచుకొని అతి పవిత్రమైన త్రివేణి సంగమంలో స్నానమాచరించే వరాన్ని మాకు అనుగ్రహించిన సదాశివుడివి నీవు. నీ కరుణామయ చూపులు సర్వజీవకోటిపై ప్రసరించాలని జగత్ కళ్యాణ కారకుడువైన నిన్ను సభక్తికంగా వేడుకుంటున్నాను.